지금 보시면 이렇게 벌어진 부분이 이 안쪽으로 되게끔 저희가 일부러 이렇게 설치해 놨습니다. 그리고 좀 얘가 고리가 좀 큰 걸로 바뀌었는데요, 저희가 일부러 좀 더 설치하기 편하도록 이렇게 제작을 해 뒀습니다. 딱 보시면 이렇게 반으로 접어 주시게 되면 여기가 짚어 있는 부분이거든요. 그리고 이 반대쪽에 고리 3개가 있어요. 여기에 이 고리 3개를 여기 3개에다 걸어 주시면 됩니다. 네, 이렇게 해가지고 커튼을 고리에다 다 걸어 두게 되는데요, 이렇게 보시면은 지금 지퍼가 열린 상태의 샤워실이 완성이 됩니다.